到呢個抗日景點南樓紀念公園志烈秋霜。咁我哋再行嗰啲就係呢個歷史豐碑，千古名樓，浩然正氣，七日七夜抗日寇，奮勇殺敵守南樓，忠心赤膽除敵魔，震驚鬼子盡低頭，避開營前無懼色，浩然正氣千古流，牢記國仇和家恨，強國富民共奮鬥。呢個就係南樓七烈士豐碑啊！呢個就係南樓嘅碉樓啊！咁仍然保留有呢個抗戰時期嚟講咧，日軍侵略時間所留低嘅彈痕啊，彈痕累累啊！呢個係炮彈孔，炮火洗禮，英勇就義。另一個炮彈孔，烈士遺書嘅筆跡。7月17日夜戰，擊退日寇，憑樓殺敵，自守南樓，留書就義，視死如歸。